이번 케이스는 처음부터 찍으려 했는데 촬영 미스라서 중간부터예요. 근데 딱 보면 알걸요? 어릴 때 마법소녀 좋아했던 사람은 바로 알아보는 그 캐릭터 케이스. 이거 만드는 동안 제 마음도 벌써 얼룩돼버렸고요. 배경 파츠 궁금하신 분들 많은데 그냥 하나하나 붙여주면 돼요. 그리고 포인트, 캡 부분에 머리핀 디테일 살려서 그 시절 감성 끼 태제 케이스 완성.